কিতা মাতরা ভাই? ঘটনা কিতা? কেনে করছো? তে তুমারে কেউ মারছে নি? কাইন্দো না ভাই। কও কে মারছে, সারা গুষ্টির মানুষ আনিলিমু, তুমার উপরে আত তুলিলিতো। অত বড় সাহস কার অইগেছে? তুই কারে মারতে? কেনে? দেখিয়া মারছে, অত বড় সাহস কার অইগেল তুমার উপরে আত তুলিতো? মুখ বন্ধ কর। মুখ বন্ধ কর। তে কান্দিও না, কিতা অইছে তে? কও ভাইরে। রইস্তা, রইস্তা। অতবেল ধরি ভাবিও দেখি না, ভাবি কই? কাইন্দো না তে। ওদের হইতে কিতা অইছে তে? না কুনু আর চুরি উরি ধরা খাইয়া? ই মারা কেনে তে? এই জুতা দে, দে যা ভাই। এই জুতা দে, দে যা। ও জুতা দিতাম নি, পারতাম না, দিতাম নি, ওই লেগে লেগে। ধন্যবাদ। মাররা আবার, মনে হয় আসলে চুরি ধরা খাইয়া মাইর খাইছো। ইতার যে ধরা খাইছি রে, রে কওয়া যাইত নায়। ইয়াল্লা, ইয়াল্লা। ও বেটি, জিয়ারি বেটি, তুমি বা কই তনে আও গো মাই একলা, একটা মানুষও নাই রাস্তার মাঝে বা কিতা? এক্সিডেন্ট করছো নি রে ফুত? এক্সিডেন্ট নি? কুত্তা উত্তা কামড় মারছে নি বেটি? ইয়া আল্লাহ, আপনে তো আমার সম্পর্কে তালই নানি। ইতা কুন ধরনর মাত মাতরা আপনে, হি? কুত্তায় কিতা আমার মুখো আইয়া কামড়াইবো নি, আস্তা শরীল থইয়া? কিতা থাকি কিতা মাতরা? না, না, কুত্তার তো রুচি পাল্টিতো পারে। কুত্তার কামড় আটুর লামাত ইখান তো আমি জানি। আচ্ছা, কিতা বিষয়? কিতা অইছে? খুলিয়া কও চাইন আমারে। কিতা? কিতা গো মাই, ঘটনা কিতা? তালই সাব, তেমন কুন্তা নায়। গেছলাম দুলাভাইর বাড়ি, অখন উড়া খাইয়া যাইরাম নিজর বাড়ি। দুলাভাইর বাড়িত গেছলায়, নানি? তে দুলাভাইর বাড়িত কিতা এমন করছো গো মাই যে তুমারে মারলো তারা? তেমন কুন্তা নায়, একজরা ঢং করিলিছলাম। দুলাভাইর লগে ঢং করছো আর তুমারে মারছে? জি অয়। কিতা কইতায় যে বিয়াক্কলর বিয়াক্কল। হে হারা জীবনরও বিয়াক্কল তা বুঝাইতাম পারছি। হালি দুলাভাইর তো ঢং ঢাঙ্গর সম্পর্ক বেটি। জি অয়। দুলাভাইয়ে যদি হালির লগে ঢং করে না, হালিয়ে যদি দুলাভাইর লগে ঢং করে না, তে ঢংটা করতো কার লগে? তে তুমি ঢং করছো এর লাগি তুমারে মারছে। বিয়াদবির একটা সীমা থাকে। চাচা, ই গাল ফুলি গেছে নানি? চাচা নায় গো, তালই। তালই সাব, গাল ফুলি গেছে। ফুলা গো মাই, আমি তো তুমারে পয়লা দেখি চিনছিও না বেটি। আমি তো পয়লা বুঝছি বেটি, মিশরর পিরামিড থাকি নানি ভাঙ্গিয়া মমি একটা বারই আই। তালই সাব, আপনে কিন্তু বারবার ভুলি যিরা, আপনে আমার তালই, আপনার লগে আমার কুনু ঢঙ্গর সম্পর্ক না। ইয়াল্লা, সরি, সরি গো মাই, তালই সাবর ভুল অই গেছে, ওই তো হাবে খালি মানে মাইন্ডো আইও ওটা কথা, বুঝছো নি? ও বেটি, খালি ঢং করলে তো ইলা মারার কথা না। ঢঙ্গর লগে নানি আমার গেছে লাগে, তালইর গেছে লাগে নাই, তুমি রং একটা কুন্তা করছো গো। রংটা কিতা করছো? জি না, রং তো কুন্তা করছি না। তে তুমারে ইলাখান মারলো কেনে গো মাই? মারলো কিতার লাগি? মানে কারণটা কিতা? কিতা করছো তুমি? কেনে মারলো? কইলাম না ঢং করছি, এর উপরে আর কুন্তাও করছি না। তে ঢং করলে তো ইলা মারার কথা নায় গো। কুন্তা তো তুমি রং একটা কুন্তা করছো, কিতা করছো? অগুতা কও রে গো তুমি আমারে। কওয়া যাইতো না। ইতা কিতা মাত? আচ্ছা ও বেটি, তুমারে কিতা তেরা মিয়া একলা মারছে নি না আরো আস্তা লগে? ইতা কুন্তা কওয়া যাইতো না, যেউ মারুক না কেনে, আমার একবারে সবতা চেঞ্জ করিলিছে, ডিসপ্লে, গঠন গাঠন যেতা আছে সব চেঞ্জ করিলিছে। সর্বনাশ, ইতা কিতা? তালই সাব, আসসালামু আলাইকুম, ভালা থাকবা। ইয়াল্লা, ও বেটি, হাইঞ্জা অই যার গো মাই, হাইঞ্জা অই যার, খিয়াল করি যাইও, রাইত অই যার। হিয়ালে বিয়ালে টানি লিবো বেটি। হিয়ালে গো মাই, মানুষ গরু কুন্তা মানে না গো মাই গো, কামড়াই যায় গো। ইয়াল্লা, ইয়াল্লা। কুন বিপদর মাঝে কুনানো পড়ছি না, এক্সিডেন্ট করলো আসো না, কয় না। তেরা মিয়া ইলা মারার কথা না। হে নিজেও বেদিশা। কিতা কইতে, হার মাথা, কিতা মাথা। ইয়া আল্লাহ, রাইত অই গেছে। হায় রে হায়, এক ফোঁটা চা যে দিত, ওটা গরম পানি যে করিয়া দিত, ইলা মানুষ নাই ঘরো। ওহ, বাথরুমো যাইতাম কিনা? ইয়াল্লা, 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 ইয়াল্লা। তেরা মিয়ার কিতা বেটা অবস্থা? চাচা নি বা? তে তো টার্গেট খারাপ নায় রে আমার রে। দিও পক্ষ সমান সমান হাড্ডাহাড্ডি লড়াই অইছে। হ্যাঁ? দিও পক্ষ আহত। কোন পক্ষ? দিও পক্ষ। কিরা বা চাচা, কিতা মাতরা রে বা? ইনো দুই পক্ষ পাইলা কই বা? ও বাবা, দিও পক্ষ নায় নি বেটা বে। তোর হালিরে পাইছি তো রাস্তাত, নাকে মুখে ব্যান্ডেজ করা, মাথায় উঠায়। ও, তাইরে ব্যান্ডেজ করা? ওই। পাইলিছো দিব তো তাইরে? ওই, অখন জিকাইলাম, "চাচা, ও বেটি জিয়ারি, তুমার কিতা অইছে গো মাই?" কইলো, "দুলাভাইর লগে ঢং করাত গিয়া মাইর অইছে।" কিতা করাত গিয়া? তে মাইর যখন ঢং করাত গিয়া, তে মাইর যখন অইছে, তে তো তুইও মাইর খাইছস, তারাও মাইর খাইছে, দিও পক্ষই মাইর খাইলা নায় রে বাবা। হ্যাঁ? আরে বাবা, তুমি যখন হুনিলিছো রে বাবা, তে কিনারে লাগাইও সরবা। এক কাজ করো, চাচা। হ্যাঁ? ঘরো কেউ নাই। যাও, চেয়ার আনিয়া, অনো, অনো, চেয়ার আনো। বেটি কই, বেটি কই? মাতরাম, অনো যাও। কিতা বেটা, না বেটি, কোন কথা, কোন কথা, কোন কথা লাগি গেছে? ছাতি আছিল জোর, রুকো। আচ্ছা, আচ্ছা, আচ্ছা। রুকো ছাতি। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। বদনটা টুপাইলিছে। আমার ইয়াল্লা রে বাবা রে। মনো কর তোর মামা উরর ঘরর, বা চাচা উরর ঘরর সম্বন্ধী টম্বন্ধী হকল ঠিয়াইছিল না নি? তারা ফালে মিলে আইয়া মাইর আরম্ভ করছে। তে তুমি ই বেআখলামি করো কেনে বেআখল ফুয়া? একলা মাইর ধরো কেনে? তুমি আমরার গাউ দলা করলায় না? ও হুনো, মাত নাই মাত। ইখানে কুনানো বা গাউ ডাক দিলাইতাম? আর গাউর সবরে খবর দিলাইতাম, হ্যাঁ? যখন কান্দা কান্দাত আইছো রে বা, চেয়ার যখন ডাক দিয়া আনিয়া বওয়াইছি, বও, আসলে ঘটনার আগা থাকি গুড়ি পর্যন্ত সানল দিলে বুঝো, এরপরে উত্তর দেও মাতো। ওই ওরে বাবা, ওই, ওই, ওই। চাচার এক দোষ, বুঝছো? যে কুনু ঘটনা বুঝার আগে নায় নি, চাচায় মাতিয়া ইখান একবারে ছানি দেয়। কিতা ঘটনা, কিতা রে? মনো কয় বেটিরে টেকার লাগি পাঠাইছলি। কেন? তোর হউর বাড়ি। তে কিতা, কিতা? আমি কইছি না, হউর বাড়ি, কিতা? আমি টেকার লাগি পাঠাইছি। আচ্ছা, তুই করে। খালি আগে আগে মাতিস, তো ছানি লও কেনে বা তুমি? সরি রে। এমনি শরীর অঙ্গ লড়াইতে পারাম না। বেদনা করে না নি? ওই তোর তো বাতুয়া শরীর রে পুত। আচ্ছা, ঘটনা তুমারে কই। কষ্ট লাগে, চাচা, কষ্ট লাগে। কইও তো আমরার কান্না ফুকরে গুনাইন, গোষ্ঠী। কিতা, কিতা কয়? ও যে মারলো রে পুতরে তোরে। আমরা কষ্ট লাগবো না তোর? আমরা কানা ফুকরা কিন্তু দলা করলে কিতা অয় বেটা? আমার জাগির বা তুমি দলা করাত রে বা, সুলফি। সুলফি জাটা বলে আমরা নাই। গড়ছি তো এখান লই যাইতা পারবো। আচ্ছা, যে গড়ছি, সুলফি জাটা কইরা, ইতা দিয়া কারে মারতায়? মারতায়টা কারে বা, কও চাইন রে বা? কেনে? তোরে যেগুনতে মারছে ওগুনতরে? এ? চাচায় মনো করছে অত সহজে তান তানরে ছাড় দিলাইমু। জি না বাবা। চাচায় অত সহজে ছাড় দিতাম না, একটা কামড় না মারিয়া ছাড়মু। চাচায় এমনে ছাড় দিতাম না, তো গোষ্ঠীর সকলরে গিয়া দলা করমু, দলা করিয়া বিষয় হুনাইমু তারারে। হুনাইয়া একটা প্রিপারেশন লইমু চাচা। না রে বো, তুমার আর ঘটনা কওয়া যাইতো না, তুমি বুঝার আগে ফাল দাও। ইয়া, না, না, ইয়ে বেটা, ঘটনা তো চাচায় বুঝতাম অইবো, দেখ রে বা, চাচার একটা দোষ রে বা, চাচায় ঘটনা বুঝার আগেউ নানি পিক আপ লইলাই, প্রিপারেশন লইলাই, ওখান কইতাম, ওখান কইতাম। ঘটনা কিতা, মানে, কে গিয়া মারলো, কিতার লাগি মারলো? খুলিয়া ক চাচা। ইখান না বুঝিয়া কিতার লাগি ফালাইরা রে বাবা? সরি রে, সরি। কিতা? বিষয় কিতা? মারছইন আমার হউর, হড়ি আর বউয়ে, বউ আছলা। তারা মারছইন। তোর হউর, তোর হড়ি? ওই। আর তোর বউ কি? ওই, বউয়ে ধরছে। রুকর কুড়া। সর্বনাশ। রুকর কুড়া দিয়া, চোখ মুজিয়া। আমার হউরি লীলা ফালাই দিছে। ইয়াল্লা, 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 ইয়াল্লা। ফুলি থাকছে রে বো, ফুলি থাকছে রে বো, কান রে বো, ফুলি গেছে রে। এ বেটা, তেরা মিয়া। এ? মানুষে তোরে পুত অত সহজে না রে। দামান্দর গাত কেউ আত তুলে না। দামান্দে যদি কঠিন কুনু অপরাধ করে, তে দামান্দর গাত মানুষে আত তুলে, নাইলে আত তুলে না। আমার গেছে লাগে তুই বড় ধরনর কুনু অপরাধ করছস। না, খুব বড় ধরনর নায়। আমি কই, আচ্ছা, হালির লগে প্রেম করছিলাম। কিতা, কিতা, কিতা করছত? কার লগে কিতা করছত কইলে? ও তুমার কানো টেটা পড়ি গেছে রে নি? ও কিতা? কুন্তা হুনরায় না। কিতা করছত কইলে, হালির লগে কিতা? হালির লগে প্রেম করিলিছলাম বা। সংসার তো করতাম পারলাম না। মাথা ফাটা ওগুর লগে, অন্য যে ফাটা, নাক ফাটা, ওই, ওই। তুতা ফাটা। ওই, ওই। ইয়াল্লা, ইয়াল্লা, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহি মিনাজ জালিমিন। ইয়াল্লা। তোর ঘরো বউ আছে। বউ থইয়া তুই হালির লগে প্রেম পিরিতি করাত যাস কেনে? বউ থাকি হালি সুন্দর। বউ থাকি হালি সুন্দর। ও মাইলে রে। চাচা! কিতা? খবরদার বাবা, ছইও না। আমার বিবেকে বাধা দের, কুনানো মারতাম। হিতায় তোরে লুলাই লিছে। কুনু জাগা রাখছে না তারা, বাকি রাখছে না, তারা গেছে আগে যদি। তুই অত বেবাট কেনে, অত বেআক্কল কেনে। তোর কারণে তো দেখরাম আমি গোষ্ঠীর মান ইজ্জত সকলতা ধুলাত মিশি যায়। আচ্ছা। তোর ঘরো বউ বিনি থাকতে তুই হালির লগে কুন আখলে যাস? বুঝছি। প্রেম পিরিতি করা। তারপরে সংসার যে করতাম পারতাম। বউ হউর, হরির আতর যখন উড়া খাইলিছি রে বা চাচা, ই মুখ তো এলাকাত আর কেউর গেছে দেখাইতাম পারতাম না, বুঝছো নি? ও চিন্তা করছি মরি যিতাম, আত্মহত্যা করমু, বুঝছো নি? ও চাচা, কুন লাইনে মরলে রে বা দমটা একটু আরামে বার অইয়া যাইবো, কইতা পারবা নি? ইটা আন্দাজ আছে নি মরার ব্যাপারে আপনার? মরার মতো আমার গেছে অনেক বুদ্ধি আছে, অনেক আইডিয়া আছে। তবে এর আগে আমি তুমার গেছে একটু বুঝতে অইবো। হালির লগে যে তুমার প্রেম আছলো, কতটুক গভীর প্রেম আছলো, কেমন আগুয়াইছলায় দুইজন? আগুয়াইছি মানি চাচা, হ্যাঁ। দুইজন পুরা হাতারো আছলাম, বুঝছইন না নি? ও বাবা, তোর হাতার বাতার আমি বুঝি না, আমারে কুলিয়া ক, ভাঙ্গিয়া ক। না, না, হাতারো আছলাম তো। আইজ খালি মাঝখানো গেছি, ধরা খাইলাম। ও মাঝখানো চুপ আরম্ভ অই গেছে। কিতাতে চুপ আরম্ভ অইছে, কইতে না নি বে বিষয় বুঝাইয়া বে। আমি কই আপনারে। কিতা অইছে? এখন তুমি রেডি অইছো না? কুন সময় কইয়া গেলাম রেডি অইতায়? তুমি রেডি নি? সুমি কই যাইতো? সুমি এখন যাইবো কিলাখান কও চাই? উল্টা পাল্টা মাত মাতরায় কিতার লাগি? আমরা ইখানো আইবার আগে তো তাই আমরার বাড়িত এক মাস থাকিয়া আইলো। সুমি না গেলে আমি যাইতাম না। তুমি ইতা কিতা মাত মাতো হে? তুমি কিতা পাগল অই গেছো নি? সুমি এখন আমরার বাড়িত গিয়া কিতা করতো? তাই এক মাস আমরার বাড়িত বেড়াইয়া উড়াইয়া আইলো, এখন যাইতো কেনে? দেখো, তুমি বাড়িত সারাদিন একলা কাম কাজ করো, তাই যদি লগে যায়, তে তুমারও তো হেল্প অইবো, তুমারও তো ভালা অইবো, নায় নি? আমার অত ভালার দরকার নাই। দুলাভাইর বাড়িত যদি হালি অত ঘন ঘন যায় না, যাওয়া আওয়া করে না, তো মাইনষে বাত কইবো। কিতা বুঝো নি? কিতা মাইনষে বাত কইতো? মাইনষর কাম নি? ইলা গিয়া দুলাভাইর বাড়িত হালা হালি কিতা গিয়া থাকে না নি? থাকে। 2 দিন, 3 দিন, বেশি অইলে এক সপ্তাহ। এত বেশি না, এক মাস বেড়াই আইলো, এখন আবার তাই কেনে যাইবো? আমি ইটা যে বুঝি না, তুমি বাধা দেও কিতার লাগি? হুনো, হালিন যায়, একটা সময় অসময়ের ব্যাপার স্যাপার আছে, যায়। আর যদি আমরার ঘরো একটা ছোট বাচ্চা কাচ্চা থাকতো, তাইলে না তাই গেলেও খাটে। আমরার ঘরো বাচ্চা কাচ্চা নাই, তাই এখন যাইবো কিলাখান কও চাই? মাইনষে হুনলে কিতা কইবো? খানো না, একটা অজুহাত তাই অজুহাত দেখাইরায় তুমি, কিতার লাগি? তাইরে লও চাই, তাইরে বুঝাই লও। আমি লইতাম না তাইরে। তুমার তাই কিতা না করছে না কিতা? এই তো না? আল্লাহ মাবুদ, আম্মা আব্বায় না কররা, আর তাইরও দেখছি খেয়াল নাই যাওয়ার। ইখান মিছা মাতরায়। তাইর যে খেয়াল নাই কইছো, ইখান মিছা মাতরায়। হয়তো আম্মা আব্বায় যাইবার দিরা না, আটকাইয়া রাখছে, অনো মাঝে ফেস লাগছে, হউ ফেস ছুটাও, ছুটাইয়া তাইরে লও। আমি অত ফেস ছুটাইতাম পারতাম না। তাই যে আমরার লগে যাইতো, ইখান তাই কইছে, ইখান তুমি জানলায় কিলা? আল্লাহ মাবুদ, এটা যদি তো দেখলে তো বুঝা যায় না। আপাতত তুমার ভাগ্য ভালা। তুমি দেখলে তো বুঝিলাও। ও দেখো, ও কিতা দেয়, কথাটা কিতা দেয়, কোন বাড়িতে ঘুরাই দেয়। আমি হুনো অত ফেস ছুটাইতাম পারতাম না, আমি আমার আম্মা আব্বারে কুন্তা কইতাম পারতাম না। তাই কই? তাই আছে। তুমি রেডি হও, তাই নিয়ে যাও। এই সুমি, তুমি? এই সুমি, তুমি? বুঝলাম না একটা জিনিস। ইগুরে লগে লইয়া আমরার বাড়িত যায়। আবার ইখান থাকি অনো আইলে ওগুরে লগে লইয়া আয়। আবার ইগুরে ছাড়া 1 মিনিটও তার চলে না। আম্মা, আমারে দোষাদোষি করিয়া কুনু লাভ নাই গো মাই, আমার উপরে রাগ গুসা করিয়া কুনু লাভ নাই। ও দেখো, দুলাভাই আবার জিদ ধরছইন, আমারে না লইয়া তাইন বাড়িত যাইতা না, আমি তারার লগে যাওয়াও লাগবো। দুরু বেটি, বেটায় ইতা ঢং কররা। তুই হেও কয়দিন আগে গিয়া এক মাস রইয়া আইলে, অখন আবার কছ যাইতে গিয়া কিতা, মাইনষে কিতা কইবো? ও আম্মা, ইখান তো আমি বুঝছি, ও দুলাভাই তো ইখান বুঝরা না। ও বা হুন রে গো মাই, দুলাভাইর বাড়িত গিয়া না যদি বেশি ঘন ঘন থাকস, তে মাইনষে খারাপ কইবো, বুঝছস না নি ইখান? বেটায় কইরা, বেটায় না করিছিলাম যে ইখান না, অন্য দিন। ইয়া আল্লাহ, আব্বা, আম্মা, তুমি তাইন যে বাটে মাতরায়, বুঝো যার আমি যাওয়ার লাগি পাগল। ইতা হকলতা আমি দুলাভাইরে কইয়া হারছি, তাইন মানরাও না, আমারে নিয়াও ছাড়বা তাইন। মানলে মানউক, না মানলে নাই। তুইও তো ফালাফালি করিস না যাইবার লাগি। দেখো চাইন এবলা, মাইনষে হুনলে কিতা কইবো? কইবো আমার বাড়ি ভাত নাই। ও ভাই, হুন, তোর মায়ে যেখান বুঝইন অখান রাখি যা। তুই যদি না বেশি ঘন ঘন যাস না নি, তে আমার বড় ফুড়ির আরো অশান্তি। বেটারে কিতা দুষতায়? কিবা তাইও বেটারে চলাইয়া দিছে যে তুমি কইও আমি যাওয়া লাগবো, না গেলে অইতো নায়। তা আমি বুঝি না নি মনে করছো। ওই। ইয়া মাবুদ, আম্মা, আব্বা, তুমি ই কুন মাত শুরু করলায় গো আম্মা? আব্বা, ও তুমি কিতা কইলায়? আমার বড় বইন অশান্তি অইবো মানে? আমার আপন মার পেটর বইন, আমার বইনর বাড়িত আমি রইলে মানষে কিতা কইতা, অশান্তি উবা কেনে অইতো গো? ও ভাই, হুনো রে, তুমি অত বুঝদারি মাত মাতিও না। আব্বা যেখান কইছে অখান থাকো, তোমার মা যেখান কইছে অনো। ইয়াল্লা, আমি তো না করছি যাইতাম না। এখন দুলাভাই কিন্তু জোরাজুরি করে, আমার তো যাওয়াও লাগবো। আনা দেন বুঝা করলিবা। ও হুনছো নি, তোমার ফুড়ি কিতা কইছে? ইতা সব তো তাই করার, বুঝলায় না তুমি। ও। আম্মা খালি ফোন। রেডি তুমি? না, আমি রেডি অইবো কিলাতে? আমার মনে হয় না যাওয়া অইবো করি। কেনে? আম্মা আব্বা তো রাজি অইলা না। কেনে আব্বা? না করলে কেনে? তাই কিতা পড়ের নি? লেখাপড়া তো করে না অখন। ইটা তো বহুত আগেউ শেষ দুলাভাই। ও। মেট্রিক পড়া অইতো আম্মা আর কলেজো ভর্তি করলা না, আর পড়তাম কিলাতে। না, না পড়ো বলা, ঠিক আছে। আব্বা, আম্মা, ইখানো গেলে মনে হয় আমরা তো দরকার নাই যাওয়া, এরপরে গেলে শায়লার একটু সাহায্য উজ্জ করলা, রান্না বাড়া, আর কিচ্ছু নাই। ইখান তো আব্বা আম্মা বুঝরা না, তারা আরো কতটা চিন্তা করে। বুঝবা। ও বাবা রে ফুত, আমার ও ফুড়িয়ে নি গিয়া হউ ফুড়ির বাড়ি কামো সাথ দিত। কাম নাই রে বাবা যাইবার, আমি লইয়া নিলে এমনে কয়দিন বাদে তা হবে অখন। ইবগে গিয়া কিতা কাম আমার কোনো সাথ দিতে পারতো না, দুম বেকার বা, ঘরর কাম করে না রে বাবা বলিয়ে। ও হুনো চাইন, আম্মা আব্বার মাত হুনো। অউ শরীর লইয়া আপনে দুই দিন বাদে কি দরকার যাওয়া, কউক্কা চাইন? আপনে গেলে আপনার দুই একদিন থাকা লাগি যাইতা পারবা, সমস্যা নাই। আমি নিমুনে লইয়া। আম্মা কিতা কইলা? কাম কাজ করে না কইলা, না? হয়, হয়। হিনো তো ভালা কাম কাজ করে। কিতা তুমি করো না নি কাম কাজ? হকলতা করে, আমার বইন না নি গো আম্মা, সপ্তাহ পরে। ইনো ভালা করলা না তুমি আসো থেকে। রেডি অই যাও, এখন বুঝি না। ও আম্মা, আমি যাইয়ার গো মাই, বাদে কইও না তোমার আমি না যাই গেছি। তুমি আমি কইছো করে আমি যাইয়ার। আব্বা, আম্মা, আমি যাইয়ার তো। ইয়ালা না করতাম তো কইলাম। আল্লাহ, মাথা নেই, ছোট কথা, মাথা নেই, তারা কিচ্ছু। আচ্ছা, তে বাদে আমার দুষিও না গো, যাইয়ার। ইয়া আল্লাহ, আর ঠিক আছে, যাও। কিচ্ছু হইতা না। সবাই যাও। দেখলায় নি? কিতা দেখলাম? আমার অবস্থা। ও, আমি কিতা দেখতাম? তোমার ফুড়িয়ে আরো বেশি ফালা। কিতা বা শ্যাম ভাই, বাড়ির খান থাকি অত ডাকাডাকি করো কিতার লাগি? দরকারে ডাকলাম বে, এত চেতছ কেনে? ডাকলে তো চেতমুই। চেততে কিতার লাগি? তুমি বা ভাই, এলাকার ভিতরে মার্কা মারা, তোমার লগে যে কেউ দেখা আমারে সন্দেহ করবো। কিতা কস বে, আমি এলাকাত অলাউ খারাপ অই গেলাম নি, হে? তে খারাপ না নি? কি জাত ঘটনা ঘটাইছো, একবার চিন্তা করি দেখো। অত চিন্তা করার সময় নাই আমার। আচ্ছা, তুই আমার একটা কাম করিয়া দিতে পারবে নি? কিতা? কিতা কাম করিয়া দিতে পারবো? মাসুমা তারার বাড়ি আছে না নি? ও বাড়ির পিছে একটা তাবিজ গাড়িয়া দিয়া আইতে। তাবিজ? ইতা কাম আমি করতে পারতাম না, ইতা আমার দ্বারা অইতো না। কেনে বে? আমি পারতাম না তাবিজ উবিজ গাড়তাম। খালি যাইবে আর মাটির মাঝে গাড়িয়া তুই আইবে। আমি পারতাম না, আমার পক্ষে সম্ভব না ইতা তাবিজ উবিজ। আচ্ছা, তাবিজে কিতা করতায়? ইগুরে বশ করতাম বে, ইগুরে পাগল বানাইতাম, বুঝছত না নি? ছি, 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 তুমি অতা কাম করতায় নি? আর আমারে দিয়া অতা খারাপ কাম করাইতায়? জীবনে না, ছিস। ইনো খারাপর কিতা দেখলো, আমি বুঝলাম না। বুঝছি, ছাগল দিয়া আল বাওয়াইন যাইতো না। আর মনে অয় আমরার ই হালি দুলাভাই সম্পর্ক রাখা যাইতো নায়। কেনে? আমার অপরাধ? আমি কিতা করলাম? অপরাধ কিছু করিয়া থাকলে কও, সমস্যা নাই। আল্লাহ। ক্ষমা চাইমু। চুপ থাকো না, আমারে মাতবার দেও। অপরাধ কেনে করতায়? তুমি আমারে অত বালা পাও, আমিও তুমারে অত বালা পাই। ইলা আর অত দূরই থাকতে পারতাম না। আমরার এখন হাজব্যান্ড ওয়াইফ অওয়ার দরকার। ওহো, ও তো আমার মনর কথা আন্দা তুমি কইছো। অতদিন তো আমি ডরাইয়া কইতাম না ইখান। মানে তুমি অখান চিন্তা আমার অখান অইয়া ই কথা লটকি গেছে, ও কথা লটকি গেছে। ও খুলাসা তুমি করিলিলায়, যাই হোক, ও তুমি যেটা কইছো একটু, ইলা আর ভাল লাগে না। একদিক লইতে অইবো। ইলা আমরা আর কত লুকাইয়া রিলেশন করতাম, কও চাইন? আমারও তো স্বপ্ন, তুমি আমার জামাই অইতায়, আমি তোমার বউ অইতাম। আমার লগর সব কিন্তু বিয়া শাদী অইয়া। দেখরায় নি, হালি আর দুলাভাই কি কৃষ্ণলীলা চলের। আচ্ছা রে, এখন তুমি আমারে কও, বিয়ার কথা তুমি আগে গিয়া বাড়িত কইতায় না আমি কইতাম? না, না, বিয়ার কথা যে তুমি বাড়িত গিয়া কইতায়, কিল একটা কিতা মাটিত পড়বো নি মনো করছো, হে? বাহ, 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 বাহ। কিলগুতা খাওয়ার ডরে এখন আমার সম্পর্ক অনো শেষ নি? অনো ধামাচাপা দিলাইতায় নি? আল্লাহ মাবুদ, ইখান আমি কইতাম না। সম্পর্ক শেষ অইতো কিতা? সম্পর্ক, ও দেখো। সবতা তুমি খালি জেং দেখাও, সবতা জেং দেখাও। কিতা করতাম? তুমারে আমি বুঝাইয়া কইছি, আর কত আমরা আলাদা থাকতাম, আর কত লুকাইয়া আমার কথা বুঝার চেষ্টা করো। আমরা ধর্ম নিয়ম অনুযায়ী এক পুরুষে মার পেটর দুই বইনরে বিয়া করতে পারে না। কিতা তুমি আমারে উল্টা পাল্টা বুঝাইরায়, হি? কেনে দুই বইনরে বিয়া করা যাইতো নায়? আমার চাচার ঘরর বইন মরা বাদে দুলাভাইয়ে ছোট জনরে বিয়া করলা, কেনে তাইন করছইন না? আল্লাহ, ই তো মরা বাদে করা যাইবো, জীবিত থাকা অবস্থায় দুই বইনরে একলগে লইয়া সংসার করা যাইতো নায়। তে এখন কিতা করার? তার মানে আমরার সম্পর্ক অনো শেষ। আমার সবচেয়ে বড় ভুল অইছে তুমারে লইয়া স্বপ্ন দেখা। আমি কত স্বপ্ন আল্লাহ মাবুদ। আচ্ছা, আমি কইরাম সম্পর্ক অখন অনো শেষ, অনো সবতা ডিসমিস, সবতার পরে ব্যবস্থা একটা আছে। ব্যবস্থা? অয়। কিতা ব্যবস্থা? ব্যবস্থা অইলো কি, হয় তুমার বইনরে ছাড়তাম, আর নাইলে তুমার বইনরে মারতাম, দুইটা থাকি একটা। দুরো, ইতা তুমি কিতা মাতো? ছি, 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 ছি। আমার আপন মার পেটর বইন, বইনরে আমি কিলা মারিলিমু? বইনরে মারি আমি সংসার করতে পারমু নি? তবে একটা করতে পারো, ছাড়ি দিতে পারো। আমি বুঝি না, ঘুরি ফিরি তুমার লগে আমার মিল অই যায় কথাবার্তা। মানে? আমিও তো অখন ভাবছি ছাড়ি দিতাম। ওই দিন আমরার মনর মিল অতার দায়। তবে হুনো, আমার বইন যে ছেছরা, ই কৌশল কামো লাগাইয়া কুনু লাভ অইতো না। যা করার আমরা নিজে করতে অইবো। ও তো নিজে মাতমু তো। তুমি আমি গিয়া ডাইরেক্ট মাতমু, আমরা ঘরো মাতমু। আমরা ডাইরেক্ট গিয়া কইমু, আমরা একজন আরেকজনরে বালা পাই। দেখিও। একজন আরেকজনরে ছাড়া বাঁচতাম না। তুমি ইখানো যেলা মাতরায়, হিখানো অলা শক্ত অইয়া মাততে অইবো। আমার কথা ফালাও, তুমি শক্ত অইয়া মাততে অইবো, তুমি মেইন। ওরে বাপ রে বাপ। তোমার ডিসিশনের উপরে সবটা। তুমি দেখো না আমি কিতা মাতি, তুমি দেখো আমি কিতা মাতি। আমার বিশ্বাস অয়। ঘরো আছো নি গো? ইয়াল্লা, নাসিমা নি? বাইরে উবাইয়া ডাকরে কেনে, ঘরো আইয়া ঢুকতে পারছ না? ঘরো কিতা ঢুকতাম গো ভাবি, যেতা দেখলাম গো ভাবি, তোমার তো একেবারে কপাল ফুটছে। কপাল ফুটছে? কেনে বে? কপাল ফুটতো কেনে? আর কিতা অইছে? আমি আওয়ার সময় দেখি আইছি তেরা ভাই আর সুমি আফা প্রেম করা, তারা বিয়া করতা, তারা রিলেশন ভিতরে তারা চলের। কিতা উল্টা পাল্টা মাত মাতস, বুঝছস নি? আমি নিজের চোখে দেখি আইছি। তারা অইলো হালি দুলাভাইয়ের সম্পর্ক, ঢঙ্গের সম্পর্ক। মনে অয় উবাইয়া মাতরা, ইয়ার্কি করা, ঢং তামশা তারা করা। সিরিয়াস মাতরা, তারা ভিতরে রিলেশন চলের, তারা বিয়ার মাত মাতরা, তারা একজন আরেকজনরে বিয়া করতা। নাসিমা, উল্টা পাল্টা মাত মাতিস না, মেজাজ গরম করিলিরে। আমার কথা তো বিশ্বাস করতা না, যাচাই করিয়া দেখো গিয়া, বিশ্বাস আমি করবা নি। কিতা দেখি, কিতা দেখছো, চাইয়া কইরে আরোখান। ভাবি গো ভাবি, আমার কথা গুরুত্ব দিলায় না, একদিন পস্তাইবা দেখবানে। কিতা কইলে? পস্তাইমু? পস্তাইলে তো আমিও পস্তাইমু, তোরও তো টেনশন করা লাগতো না। ভাবি, दाल में कुछ काला है, যাচাই করি দেখো। তে তো আমি যেটা ভাবছি, ওটাও ঠিক আছে। না, না, ইলাখান আর চলতে দিলে অইতো না। ইলাখান যদি চলতে দেই, তে মান, ইজ্জত, সম্মান সব শেষ অইযিবো। বিষয়টা আম্মারে জানানো লাগবো। ই বেচারারে কইলাম যদি জলদি আ, কুনু খবর নাই। কিতা অইলো? আমি কুনতা বুঝি না। বার থাকি বার অইয়া যাইতে না যাইতে লাগাইলা ফোন, এটা তোমার কানো লাগাইয়া ফোন। বাড়িত আগুন লাগছে নি? বাড়িত আগুন লাগছে না, লাগছে আগুন তোমার ফুরির বাড়ি। কিতা অইছে অখন? শায়লায় ফোন দিছে, দিয়া কইছে সুমিয়ে বেড়া লাগাই দিছে, জলদি যাইতাম। সুমিয়ে বেড়া লাগাইছে, জলদি যাইতা? অয়। আমি বারবার তোমারে কইছিলাম নি, বুলে তুমি সুমিরে দিও না ফুরির বাড়ি, দিকার মাঝে দামান্দর বাড়ি দিতায় না। ও দিলা, দিয়া তো মূল বেড়া তুমিউ লাগাইলা, অখন আমারে কও কেনে ফুরিয়ে ফোন দিছে। এরে তুমি কেন মাতান হলো কেন? দুখ পাইছো নি? দেখো ওরা, সবতাত বেশি বুঝো, বেশি মাতো। আমি তো কই আমার ফুরির বাড়ি আগে যাওয়া লাগবো, আমার অখন সব দুষ দিলে না, তোমার ফুরির তো কুনু দুষ নাই। তোমার ফুরিরে তো তুমি লেইজি দিছো, লাম্বাও করছো। লাম্বা তো তুমি করলায়। কইয়া তো ই ঘটনা অখন ঘটে গেল, এই যে আমার ফুরিয়ে মনে হয় কুনতা করছে, আর বাদ করে দিছে। পুরা কিতা করতাম আমি? আমার ফুরির ইবার কাছে জলদি যাইতাম, ইমার্জেন্সি যাইতাম, আর তুমি তো বিয়া কেন তুমি যাও, আমি একলা যাইতাম না। যাও কি তুমি? দে তুমি নেবো। যাও কি যাও, যাও, আমি তো বইলাম। তুমি, পুরো, জলদি যাওয়া লাগবো তো। যাইতাম কি? ও। লাজ্জিম ধরে বুতা কইছো নি? আমরা তো আমরার কাম কইলাম, তুমি এখন কিছু মাতো। ওই, আফা, তুই কষ্ট পাইস না। যা হয় সব আল্লাহর ইচ্ছা। আল্লাহর হুকুম ছাড়া কুনতাও হয় না। তুই মুখ বন্ধ কর। মুখ বন্ধ কর। খাল লাগিনি। বইন অইয়া বইনর সংসারটা নষ্ট করে। বইনর সংসার ভাঙ্গিলিছস। তোর লাখান আর খাল লাগিনি আছে নি বে? না, না, ইখানে তুমি সংসার ভাঙ্গা কও কেনে? আমরা এখন সংসার করা, তুমিও আর অখানো গিয়া করবা, সমস্যা না। আমরা দুয়া থাকবো তো। কিতা? আর তুমি আমার কান্দত বইছো কেনে? হরিয়া বও, হরিয়া বও, নিলা। কই নাকটা দিলাই। তওবা, তওবা, নাউজুবিল্লাহ। আমি অখন বুঝলাম তো। এখন তোমার তানর মাতে বুঝলাম, ও যে বিয়ার পর থাকি আমি যতবার আমি আমার বাপর বাড়ি গেছি, গিয়া আল্লো পাগল অই যাও, সুমি কই, সুমি কই, সুমি কই। খাইতে সুমি, বাথরুমো যাইতে সুমি, বারইয়া গেলেও সুমি, খালি সুমি সুমি কেনে করে? না, না, সম্পর্ক তো অখান থাকি অইছে। একটা জিনিস বুঝো, প্রেম আর দোয়া, ইতা আটে, মানে, ঢাকিয়া রাখা যায় না, প্রকাশ অইলে। ছি, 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 মুখো একটুকু লাগাম নাই, হায়া শরমও কুন্তাও নাই। বউর সামনে বউরে উঠিয়া কইরা হালিরে বিয়া করতায়। আল্লাহ মাবুদ, কেন শরমর কিতা? শরমর কিচ্ছু করলে, বুঝাইছো তুমি? ও, শরমর কিচ্ছু করলে তো অতদিনে করিলাম অনে। বাকি আজ আমি বিয়া করিতাম, তোমার তার ফ্যামিলিরও মান সম্মান ইজ্জত গেল নে, আমার ফ্যামিলিরও গেল নে। ইতা তো কুন্তা করছি না। ছি, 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 ছি। ইগুরে উঠিয়া কইরা দুখ পাইছো নি, আবার কইরা মান ইজ্জত গেল কিনা, বাগিও যাইতায়। তার মানে বিয়া করছো কেনে? কেনে এবারে বিয়া করছো? আল্লাহ মাবুদ, এটা যে বুঝো না কেনে? আর ভালা লাগি যাইতো কেনে? হালি কেনে ভালা লাগতো? বউ থাকি হালি সুন্দর। কিতা? তুমি তোমার আয়না তোমার মুখে একবার চাও, তাই মুখে চাও। তাই একটু, একটু দোলা। ছি, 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 বেইজ্জত, খাল লাগিনি। খাল লাগিনি বইন। পারে না। বইন নি, বইন না তুই, শত্রু। আমার সিবানা দিলে আমি দিবা। নিজর বোন, পারে না, ছোট বোন। সমস্যা নাই, আমি তো কুন্তা ধররাম না। তাইর যেতা মন চায় কইলাক, মনো কষ্ট তো কইতে পারে, সমস্যা নাই তো। প্রেম মানে না বাধা, খাল চামড়া ফালাই দিছে তাই। ফালাই দিছি। আমার তোমার অইলে অইবো। এ সুমি হুন, যতটুকু আগানি রাখবা অইছে, তখন চুপচাপ বাড়ি যাবি। এই যে, তাই কই যিতো? কুনো যিতো? বাড়ি যিতো কুনে? তাই যদি বাড়ি যাই, তে আমি তো যাওয়া কি লাগবো? তুমি যাইতা কি? তুমি কই যাইতা কি? আমার হউর বাড়ি। ও আল্লাহ রে বা, আমি কিতা, তাই বাড়ি বাড়িত যাইতো, তাই আমার বইন, তাই বাড়িত যাইতো কি? তাইর ইকানো কুনু ফাংশন নাই, তাই ইকান থাকি তাইর বাড়ি, তাইর বাড়ি তো আমার হউর বাড়ি তো। হউর বাড়ি তো ঠিক আছে, হউর বাড়ি কিতা তাইর লগে যাইতায় নি তুমি? গেলে তো আমার লগে যাইতায়। ছোট, তুমি এখনো তুমার জাগাত রইছো, উদল বদল করিলাম, তুমি এখনো বুঝলায় না। তো কিতা রে, কিতা মাতো, কিতা না? প্রেম বাধা মানে নি কও? হায় রে হায়, অত মাইর দরবার কিচ্ছু আমার ভালা লাগের না। হুন গো বইন, অত মাতাব্বরি করিয়া কুনু লাভ নাই। মাতাব্বরি করিয়া কিতা করি নিতে পারছস? এখন তুই আমার সুজা সুজা মাত হুনিলা। ই বাড়িত তোর যতখান অধিকার, আমারও সেইম অধিকার। সুতরাং আমার লগে মাততে অইলে বুঝিয়া হুনি মাত। নানি গো, মাতো না কেনে তুমি? ও না, ঠিক আছে, ইখান নয়া মাত আর কিতা? এক মাস দুবার মাতে আমার তো ভালা লাগে না। ইখান তো তাই বুঝে না তো। তাই তো এখন না, এখন তো তুমার অসুখটা। ও। ও, বুঝছি। আমারে কুন সময় আমি ফোন দিয়া কইলাম আওয়ার লাগি, তাইন তো দেরি করে না। ইটা তো একটা ফয়সালা অওয়া লাগবো। না, না, ফয়সালা, আমরা তো ফয়সালা একবার অই যিতো। ওই, ওই, বারবার তো একটা ব্যাপার লইয়া বইতে পারতে না তুমি। ফয়সালা করবো। আমরা তারারে জানাই দিতাম, সব সমস্যা সমাধান অই যিবো। ইলা লুকাই চুরি আর কত রাখতাম না নি? ওই, ওই, ওই। আমরা মন ফ্রেশ, এর লাগি তো ডাইরেক্ট সব। আমি কইছি আমার বুঝলাম না। তাই তুমারে মারি আমার সামনে কিতা? তুমি দেখি কুন্তা মাতো না। এই! ও ভাই, যাও, হুনো, হুনো। তুমি কেন কইবা? দেখো না, দেখো, বেহায়া। কিতা বেহায়া বেশরম? যেখান বাস্তব ওখান কইছি, বেহায়ার বেশরমর কিতা আছে গো? কিতা বাস্তব না? কিতা বেহায়া? কিতা অইছে? আম্মা। কিতা গো? আম্মা, আমার সংসার ভাঙ্গি লাইছে, আম্মা, তুমার কার লাগি নি পড়ি, আম্মা। কিতা করছে? কিতা করছে বেটি? তুমার দামান্দর লগে তুমার কার লাগি নি ফুরির সম্পর্ক। এখন তারা দুইজনে আইয়া আমারে উঠিয়া কইরা, তুমার দামান্দে উঠিয়া আমারে কইরা, তাইন আমারে ছাড়ি দিতা, তাইন সুমিরে লইয়া সংসার করতা, আমার আর ভালা লাগে না, সুমিরে ভালা লাগছে। কিতা? অত বড় সাহস? কিতা গো দামান? কিতা অইছে? না মা, তাইন যেখান কইছইন ঠিকউ আছে, ঠিক কথা কইছইন, বুঝছইন নি? আম্মা, ইখানো আসলে অতটা চিন্তা করার দরকার নাই। ওই যে নদীর এক পার ভাঙ্গে আর এক পার গড়ে না নি, এক পার, মনো করউক্কা আপনার এক পার ভাঙ্গি গেছে না নি? ও, ভাঙ্গি গেছে। আর এক পার আল্লায় নয়া করি গড়াইরা। আর আমার সব তো আল্লাহর হুকুমে গো আম্মা, কুনতা কেউ মানুষর ইচ্ছা অয় না। ও। এ চুপ, কার লাগি নি ফুরি, মুখ বন্ধ রাখ, একটা সাউন্ড দিবে না। তুমি ওখান মগইরা সাউন্ড দিতো না। তুমারে বারবার আমি কইছি, কিতা কইছিলাম? যে পয়লা মূলো তুমারে কইছি যে ফুড়িরে বেটায় গিয়া বারবার গিয়া লইয়া ওখান থাকি অনো নাই ওর দিতায় না, খেয়াল রাখতায় ফুড়ি। ওখন তুমি সামলাও তুমার ফুড়ি। তুমি চুপ থাকো, আর আমারে মাতবার দাও, আমি না আইছি কিতার লাগি, মাততে দেও আমারে। তুমি মাতো। জি? আমার বড় ফুড়ির কুন অপরাধটা যে তুমি আমার হুরু ফুড়িরে বিয়া করতায়? না, তান তো কুনু অপরাধ নাই আমার। দেখেন রে বাবা, ওখান তা কইছেন তুমি। না, অপরাধ তান কিচ্ছু না, কিন্তু বউটাকে হালি সুন্দর। ওটাও তান অপরাধ। এমনে তো আমরা ডেকে ডেকে কতদিন লাগছে, আমরা মাঝে এখন টক্কর আইছে, হইছে না আম্মা। আমার ফুড়ির কুনু অপরাধ নাই। কুনু অপরাধ নাই, বিলকুল, বিলকুল। খালি আমার ফুড়ি একটু কালা আর আমার হি ফুড়ি একটু সুন্দর। ও এক কথা, কালা তো আমি যা বুঝি না, বউটাকে হালি সুন্দর, ওটাও অপরাধ। বউটাকে হালি সুন্দর। তুমি আবার হারাই লাগতে লাগিয়া সুন্দর লাগতে লাগিয়া। ও, তুমি তুমার কার লাগি? আরে বাবা, ইবা, ইবা, আমার ফুড়ি, আমার ফুড়ি, ফুড়ি। আরে, আরে বাবা, বাবা, বাবা। বুঝছো নি এখন কি জাত উড়াটা খাইছি? সর্বনাশ, সর্বনাশ। তুই যে বাঁচিয়া আছত নানি, ওখান আল্লাহর দরবারো শুকরিয়া আদায় কর। আর তুই যে কাম করছত নানি, উড়া খাইবার কাম করছত, মরছত না জেনে নানি, ওখানো শুকরিয়া কাম কর। বড় ধরনর শিন্নি একটা কর। খাওয়ার ধান্দা করায় নি চাচা? খাওয়ার ধান্দা করায়? ইতা কিতা আমি ইচ্ছা করি করছি নি বা? শয়তান গাড়ো লামি গেছিল মনে হয় 10-12টা একলগে। হউ শয়তান অকলে তো ইতা করাইছে আমারে, শয়তানে ইতা করাইছে। আমি ই ধরনর মানুষ নি বা কও চাইন? না, তুমি যে বালা, তুমি যে বালা রে পুত তেরা মিয়া, বেড়া লাগানি টাট, বুঝাইতা পারছি। ও যে তুই কামটা করছ, বউ থইয়া হালির লগে ইটিস পিটিস মারছ, ধরা খাইছ, হউর ভাইতে তোরে কুটিয়া, উলা গুতা দিয়া তোরে থইয়া গেছইন। আমার যদি ফুরির বাড়ি অইতো না, কিতা করলাম জানোস? দামানরে নানি এমন চেঁচা দিলাম নে, উসমাইনে তো গছলো না নে। ঢাকা মেডিকেল আনে মাদ্রাজ, আর হনো পুলিশর হ্যান্ডকাফ লাগাই থাকলো নে সিটো। আল্লাহ মাবুদ, ইখান তো বাদ কাজ করছি বা জানিবা, শয়তান নু কার উঠে গেছিল, আমি শিকার অইলাম তোরে আমার বা। কথা। ইগু তোর হালি, তা হোক আজা সুন্দর ও ভালা। তোর হালি, ইগুরে তুই তোর আপন বইনর লাখান, হুরু বইনর লাখান দেখতে না? পয়লা থাকি তো দেখছিলাম। তে কুন নজরে চাইলে এখানে মাঝখানো? ও গাড়ো শয়তান আছিল। এখন উড়া খাইয়া গার তনে শয়তান লামছে নি? ওই চাচা, লামছে। আচ্ছা রে বা, অখন অতটা মাতু দারবা, চাচা রে বা। অখন মরার বুদ্ধি তো। যেখান করতে অখান করো। ও বাবা, মরি গেলেও তো সবটার সমাধান নাই রে বাবা, সবটার সমাধান অই যায়। ভুল করছত, ভুলর মাসুল তো দিছত বেটা, মাইর পিটা খাইছত। খাইছত না নি? মোটামুটি একটা পর্যায়ে আইছে বিষয়টা, বুঝাইতাম পারছি। এখন তুই কিতা তোর হালিরে একবারে মন তনে হরাইলিছত তো? ইয়া মাবুদ, অতখান লওয়া বাদে, এরপরেও কিতা আমি ওলা জোকর মুনি? মন তনে হরাইলিছত তোর হালিরে? আচ্ছা, এখন তুই তোর বেটিরে লইয়া নয়া করি ঘর সংসার করতে নি? ইয়া আল্লাহ, ইখান আর আশা, যে আশা পূর্ণ অইতো না, ইখান আমি আশা করতাম কেনে রে বা? তুই চাচার উপরে নির্ভরশীল অইতে পারস। তুই চাচার লগে আয়, তোর হউর বাড়ি আয়। আল্লাহ মাবুদ, তওবা, তওবা, তওবা। কেনে? আরো মাইর খাওয়াইতা নি আমারে? ইতা মাতস রে, মার কি তোর বা, কেনে মারি দিত বেটার আমি। তে সালাম করবো নি তারা, যে কাম করছি আমি? আমি লগে আছি না? আমি লগে থাকলে তোরে মারতো নায়। আর যুদিও মনে করিলা, চাচার লগে যাওয়া বাদে তারা মারে। এখন তোর বেন্টিস আছে। অয়। না অয় তোর হউর আর চাচা বাদে দুইজন বেন্টিস অবস্থায় বাড়ি যাই। ইনো সমস্যা কিতা? চাচা আছে, তুই আয় চাচার লগে। তুই গিয়া ইখানো তারারে সুন্দর করি বুঝাইয়া কইস যে আমি ভুল করিলিছি। আমি কম মাতমু রে চাচা। ইলা আর ভুল করতাম না। আমি কম মাতমু, তুমি চাচায় মাতমু। ও চাচা। হ্যাঁ, চলো, চলো। এখন রাইত যিতা কিনি রে বা? ও বাবার গরো বাবা, তে তুমি দিনো যাইতায় নি? দিনো যাইতায় নি, মাইনষে দেখতায় তোমার মুখ ওখান ফাটা। আর সংসার বাঁচানি রাইত আর দিন কিতা? সংসার বাঁচাইতে গেলে ইটা রাইতও নাই, দিনও নাই। চাচা, কাজ করে, একটু কষ্ট অইলো। দেখান চেয়ার হারাই দাও করে। তুই যা, তুই যা, চাচা হারাই দাও। ও বাবা, লাইটটা ইটা ঠিক নাই। অনো কইলে তো পাওর মাঝে সেট নাই। না, পাও সেট আছে, লাই তো হারাইতাম। তে তো, কোমরটাকে লইয়া ওবা দি যে। তে তোর হউরে কইম না তো, ও পাও এতে আর একটা দিব নে। তে পাও। আসলে বালাও মাতো, মন্দ মাতো রে বা, ডঙ্গ হতো, রঙ্গ হতো। আট বাবা, বাবা, আট। বাবা, ও বাবা, আর কাম নাই, তুমি কাম দেখো। আট। আট, ইনো কেউ আইতো না। বাইরা, সিট বাইটা লাগাই দিবা। দিলাই একটা। আমারে আর আপনে সকল কথা ভাঙ্গিয়া কওয়া লাগতো না। আমি কেন কুনু জবানবন্দি হুনতাম চাইরাম না। কে দোষী, কে গুণী, কে অপরাধী, কে নিরপরাধ, কুনটা আমি জানতাম চাইরাম না। আমি যা বুঝার বুঝি গেছি। ইখানো আমি ওটাও চিন্তা করিয়া দেখলাম, জুতাও আমার, গালও আমার। উপরে দি ছেপ ফালাইলে নিজর উপরে একটা কথা আছে না? এর লাগি আমি চাইরাম যে সহজে বিষয়টা যেমনে সমাধান অই যায়। অমনে মাতউক না, কিতা কস বেটা তেরা মিয়া? এ বেটা, তেরা, জি? তোর খেয়াল কিতা? ইবার তো আমারেও বেন্টিস না লাগাইয়া বার করতে নায়। না, না, এই কথা বলবেন না। আপনি মাতইন না, সমস্যা কিতা? ও, কই পর্যন্ত কইছেন? তুই কইতে পারছ না, কই পর্যন্ত কইছি। এক পর্যায়ে নিছলাম। একটা শেষ পর্যায়ে নিছলাম, এখন না, না, আটকে গেলাম না তুই। চালাই জোকা। তুই নু চালাই রে। ও। কত উড়া খাইয়া ও ঠিক করি দে। তোর খেয়াল কিতা? কইলে যা মন তনে দইয়া ফালাই দিছ, খুশি দিছ মন তনে। না, মনটা কিন্তু খুশি দিছি, কিন্তু কিতা করবো স্যার? খায়া দেখলে তো মায়া বাড়ে, বুঝছো নি? সর্বনাশ। খায়া দেখলে মায়া বাড়ে না নি? অখন কিতা, অখন কিতা করতে? বউ লইয়া বাড়িত যাইতে না তুই জেলো যাইতে? ও, হুন, মাথা নড়ি, কারণ জেল আমি কিতা লাগি? যে একটা নিয়ত করি আইছুন বাড়িত। বাড়িত? ও বিয়াই। জি। আপনে আইছুন সম্মানী মানুষ। অখন কিতা? খেয়াল কিতা? মাতুক্কা। বিয়াই আইছুন, বিয়াই থাকউক্কা, বউক্কা, নাস্তা উস্তা করউক্কা। কিন্তু আমার ফুড়ি আমি ই দামান্দর বাড়ি দিতাম না, আমার ফাইনাল কথা। বুঝছো নি চাচা কিতা কইছি? ও বাবা। আমার হরিয়ে কইরা ই দামান্দ অইছে ইতা না, আরো দামান্দ কিতা হারাক হারাক তোমার যে ফাতি দিছুন না কিতা? হকল মাত মাইতো না, ই তো দেখলাম তুমি বেটা আরো বেড়া লাগাই দিলে। কিতা বেড়া লাগাইতো বা? গাঁও দেশো যেসব বড় বাড়ি পয়েন্ট ধরিয়া মাতো বিচার আদালতো, ইনো দেখি একটা পয়েন্ট আনলে না? ওখান পয়েন্ট ধরার জাগা নি, ইনো পয়েন্ট ধরিয়া বিচার করলে আমি পয়সা পাইব। ও, এমন মাত মাতিস না যাতে আমারে বেন্ডিজ লাগাইয়া ইখান ধরে বার করবো। ও হুনুক্কা বিয়াই। বেটা তো গইলা বুঝদার। ওই যে আমার ফুড়ি, ফুড়ি খুব বুঝদার। বেটা একটা বুঝতে আসলো না, খুব গাছাই। বিয়াই যান। আমি আপনার কাছে লজ্জিত, শর্মিন্দা। ও ভাই। আমি আপনার কাছে কিলা মানে মাফ চাইতাম, আমি চিন্তা করি পাইলাম না। বুঝছেন, আমি ভাষায় তুকাই পাইলাম না। অখন বেটায় কিলা মুখ দেখাইতার, আমি কিলা মুখ দেখাইতাম, অখান কউক্কা আপনে। বুঝছি। আমার তো মান সম্মান বেটা তোর। কইরা তো মান সম্মান তো আমারও গেছে, আপনারারও কিছু গেছে কি, বুঝছো না? আর আমি সেরকম চাপাইতাম না, শয়তানে তো ঢুকাইলিছে আব্বা, বুঝছো নি? আসলে তো আমি ছোট বোন হিসাবে দেখতাম, আগে তো দেখছি না নি ওলা। কেনে যে দেখছো তুমি বলে বাবা। বুঝছো? আমি না করছি নি, তুমি দেখছো। বিয়াই সাব। একটু বুঝো কাম, আমার একটু বুঝো কাম। মারাত্মক ভুল করছে, বুঝছো? এমন ভুল করছে, আসলে তার দোষ নায়, সকল দোষ হইল শয়তান। আন্টি মনে হয় ওটা ফাটি গেছে, আব্বা, ওই সাইডটা কিন্তু বেশি বেবার মনে হচ্ছিল, ফটফটি করে। হাড্ডি ফাটতো কেনে? ভাঙছে না নি অখনো? তুমি কি জাত বাড়ি মারলা, হে? পাগলে না, উড়ানির কথা মনে কইরা দিলে নি? তোর হইলে কিতা কয় এখন দেনি? না, ঠিক আছে, ফটফটি করে লাই কইলাম। মাতুক আর একবার হোক আপনি, মাত একবার হোক। আচ্ছা, যাই হোক, আমি বিয়াইরে আর বিয়াইনরে কইলাম। সব তারপরে যা অইবার তা অই গেছে। যা ঘটি যায় তা তো আর ফিরাইয়া আনা যায় না। বুঝাইতে পারছি, যা অইবার তা অই গেছে। এক হাতে কোনোদিনও তালি লাগে না। বিয়াই সাব, লাগে নি? বিভিন্ন বিয়া শাদিত তোমার দামাইল দিছো, বানো দামাইল দিছইন না? দিবা, অবশ্যই, অবশ্যই দিবা। আপনার কিতা আমারে নাচরি মনে অয় নি? আমি বিয়াত গিয়া নাচতাম আর গান গাইতাম? বালা করি সুন্দর করি কিতার লাগি আইছইন অখান মাতউক্কা, আজে বাজে মাত মাতইন না যেন। বা হুনো তে, তোরা তো বিয়াই মজা করতে পারো, বাদ দেও না। অখন ব্যান্ডেজ আমার হারন নাই, ব্যান্ডেজ আপনার হারন লাগবো, হারছইন লাগাইয়া। ইয়াল্লা, বিয়াইন সাবে যে সাদা মাঝে মাইন্ড করিলাইন। তোর হরিও কিতা রে বাবা? ঢং করা যায় না। না, যেখান কইতাম চাইলাম, বুঝছো নি বিয়াই সাব, বিয়াই সাব? কইতাম যা অইবার তো অই গেছে। এক হাতে তালি লাগে না, দুই হাতে লাগে। খালি ফুয়ার দোষ না, ফুরিরও দোষ আছে, দুইজনর দোষ আছে। কিন্তু বেশি দোষী অইল তেরা মিয়া। যেহেতু হে বড়, হে বুঝদার, হে দুলাভাই, হে দোষ করছে বেশি। এর লাগি কইরাম, তেরা মিয়ারও তার ভুলর প্রায়শ্চিত্ত পাইছইন। আপনারা সব আল্লাহর ওয়াস্তে মন তনে বাদ দিয়া। আর আমার বৌমারে, বেটির কথা, আমার লগখান দেউক্কা। তারা ঘরখান সুন্দর করি ঘর সংসার করুক। কিতা কস বেটা? জি, নাকর আড্ডি ইটা ফাটি গেছে। নাকর আড্ডি এখনো পর্যন্ত ফাটছে না। অত উড়া খাওয়ার পরে নাকর আড্ডি ফাটছে না। আচ্ছা, চাচাজি, আপনে কইরা আপনার লগে আমি যাইতাম। আমি আপনার লগে যাইতাম না। শুনছো নি চাচাজি মাতে নমুনা? ইচ্ছা করি লাম্বা অইযিরা। আমি তো কইছি না চাচাজি, আমি ভুল করছি। হ্যাঁ। শয়তান কার উঠছে। ওই, ইটা মন তনে বাদ দিলা গো মাই। হে তো ই ভুলটার লাগি অনুতপ্ত গো মাই, তার ভুলটা তো হে স্বীকার করে। সকলর গেছে মাফ চায়। আল্লাহর ওয়াস্তে ইটা মন তনে বাদ দিলা রে গো দিয়া। একটা পয়েন্ট আনো না, হেভি কোন পয়েন্ট নাই। তুই মাতিলাম যাই। বুঝছো? আল্লাহর ওয়াস্তে ইটা মন তনে বাদ দিয়া। আর চাচাজি যখন আইছে, চাচাজির লগে কথা তাও। ঘরখানটা তুমি না থাকলে রে মরা বাড়ির লাখান লাগে। চাচাজি, আপনে কইলা তার লগে যাইতাম, কিন্তু যে মানুষটা বউ থইয়া হালির লগে প্রেম করে, তার সংসার কিতা করা যায় না, চাচাজি, বুঝছেন? আল্লাহ মাবুদ, আমি তো এর লাগি তো বারবার মাফ চাই, আমি কেন বুঝো না কিতার লাগি? মাইরও রেগে ফেলতো লাগালো খাইছি, চাচা আমি কিছু বুঝাইয়া। আগে কিতা কইতাম আমি? বউ থাকি হালি সুন্দর। যখন দেখি কইমু হালি থাকি বউ সুন্দর। আর কিতা কইতাম? তে যা। ওলাখান তাই করে বাবা। আর যদি এত না 19-20 করবায়, তে তো বুঝাই, এখন তারা উড়া দিছে না। না, না, ইটা খাইলে তো আপনি দিবা। পরবর্তীতে তারারে খবর দিতাম না। জি। আমি নিজে গিয়া তোমারে উসমানীয় গোস্ত নাই। ঢাকা মেডিকেল পাঠাই। বুঝতে পারছি। আচ্ছা, ঠিক আছে। বিয়াই সাব, বিয়াই সাব, আমার লগে বৌমারে দেউক্কা আপনারা। আর আমার জিয়ারি বেটির লাগি আপনারা দামান দেউক্কা। বুঝছো? আমরা বিয়ার সকালে বিয়াই সাব দামাই দেওয়া লাগবো। আপনি আর আমি। মাফ করে দিন, একটা ভুল করে দিছি, সব করে। আম্মা, মাফ করে দিন। মাফ, চলো, চলো, মাফ। আচ্ছা রে বাবা, মাফ করে দিন। ও, দেখুন, দেখুন, ভিতর ভালা তো। ওই। এই যান। আপনারা দিনে কোনো দিন শুরু করতে পারবেন না। ও তো মূল্যায়ন।